جس وقت عمر لے کے چلے ہاتھ میں شمشیر، جس وقت عمر لے کے چلے ہاتھ میں شمشیر، پاؤں میں عمر کے تھی پڑی کفر کی زنجیر۔ قرآن کی لفظوں میں ہے ایمان کی تاثیر، طٰہٰ کی جو آیات پڑھی ہوگی تفہیم۔ خطاب کے بیٹھے ہوئے یوں صاحب توفیق، اور ہوگی یہ سرکار دو عالم کے بغل گیر۔ হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু বইনর বাড়িত্তুন সুজা তরবারি ঢুকাই ফেলাইয়ে যারগই। সাহাবায়ে কেরাম অল আল্লার পয়গম্বরর চতুর্পাশে পাহারাদারি গরের। সাহাবায়ে কেরাম অলে যেত্তে দূরত্তু যাই দেইক্যে, আল্লার পয়গম্বররে অবগত গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, উমর আইয়েদ্দে দেহা যার, আঁরা বেগ্গুন প্রস্তুত প্রতিহত গরিবাল্লাই, আঁরা তরবারি লইয়েরে প্রস্তুত, যে হনো মূল্যে আঁরা অনর শরীল মুবারকত উগ্গুয়া আঁচ লাগিতে নঅ দ্যুম, স্পর্শ গইত্তে নঅ দ্যুম, প্রয়োজনে জীবন দি ফেলাইয়ুম, আঁরা প্রস্তুত আছি, অনে ভয় নঅ গরিগন। আল্লার পয়গম্বরে ডাক মারেদ্দে, আমার সাহাবি, তোঁয়ারাত্তুন প্রস্তুত অওয়া ফইত্তো নয়। উমরর আইয়ানিয়ে হঅদ্দে, উমরে হল্যান নিতো আইয়েদ্দে নয়, দিতো আইয়েদ্দে। সুবহানাল্লাহ। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু আল্লার পয়গম্বরর সামনে আইয়েরে ভদ্র ফোয়ার মতো দুই জান উয়াইয়েরে বই গিয়ই। বইয়েরে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, বাইর অইলাম দে মক্কাত্তুন, অনর গর্দনা মুবারক হাডিয়েরে কাফেরর আতত তুলি দিয়ুম, 100 লাল উট ফুরস্কার লইয়ুম, কিন্তু মাঝ ফথর মইধ্যে আঁর বইনর ঘরত যাই এমন এক কোরআনর তেলাওয়াত আমি উমরে ফুনিলাম। হুজুর, এহন উমর অনর সামনে হাজির, অনর গোলাম বানাইলন, হল্লা আঁর গদি ফেলাইয়ুম, শরীলর সমস্ত রক্তবিন্দু বেগ্গিন বিসর্জন দিয়ুম, অনে নবীর মিক্কা চোখ রাঙ্গাই হনিকারে চাইতে নঅ দ্যুম। সুবহানাল্লাহ। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু এই হতা হইয়েরে যেঁত্তে নাকি ইসলাম ধর্ম গ্রহণ গরি ফেলাইয়ে, এবার যেঁত্তে নমাজর সময় আইয়ে, মুসলমান অলরে আল্লার পয়গম্বরে হঅদ্দে, ও নমাজ ফরা ফরিবো, বেগ্গুন যার যার গাইতে উজু হালাম বানাইয়েরে ঢুকো গই, লুকি লুকি ফরি ফেলো। হযরত উমরে হঅদ্দে, হুজুর এক্কা গরি থিয়ন, নমাজ হঅদ্দে ইয়ান কি? হঅদ্দে ঈমান আননর ফরে সবচেয়ে গুরুত্বপূর্ণ এবাদত অইয়্যে দে নমাজ। তুঁই হডে ফরো দে? হঅদ্দে এনে নিয়ম তো আল্লার ঘরত এডে যদি জমাত সহকারে ফইল্লে তো বেশি ভালা। তবে এহন আঁরা জমাত সহকারে ফরিত ফারির নে, তুঁই তো মাত্র 40 জন মুসলমান, বেগ্গুন যদি আল্লাহু আকবর হই জমাতর মইধ্যে শরিক অই যাইগই, নিয়ত বাঁধি ফেলাই, রুকুত অথবা সইদাত গেলে কাফের অলে বেগ্গুন হাডি ফেলাইলে। এই ডরে মুসলমান হম, দুর্বল, কাফের অল শক্তিশালী, লুকি লুকি ফরির দে। হযরত উমর হঅদ্দে, না, না, সেই দিন এখন আর, ওই দিন, বর্তমানের দিন এখন সেই দিন চলবে না। আগের যুগ এখন নাই, এখন আর নাই, ইন আর অইতো নয়। বউত দিন হাইয়ে, ন মাতো। কাফের অলে বউত দিন হাইয়ে, এহন আর ন হউক। দেইক্কো? سبق پر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ হুজুর, ইন বউত দিন অইয়ে, ইন আর অইতো ন। তই এই মুহূর্তে বেগ্গুন যাইয়েরে আল্লার ঘরর সামনে অনর ইমামতিতে আঁই উমর ফিছদি থাইক্কুম, বেগ্গুনে জমাত সহকারে নামাজ ফইজ্জুম রাজি। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু আল্লার পয়গম্বররে লই ফিছদি সাহাবায়ে কেরাম অল আছে, হযরত উমর এবং আল্লার পয়গম্বর সামনে আছে। আঁডি আঁডিয়েরে যারগই, লিল্লাহি তাকবীরর স্লোগান দি দিয়েরে যারগই। কাফের অল বেগ্গুনে দূরত্তু দাঁড়াই চাই থাইক্যে। অদো মারে উমররে তো হইলাম দে, শুধু মুহাম্মদর হল্লাওয়া আনিবাল্লাই, ইয়া তো দে বেগ্গুন ধরি লই গিয়ের। ইতারা আরো পজিশনত আইয়েরে চার। এত ভিডিও ন আছিল, তা নইলে লাইভ দেহাইতো দেরি। ইতারা বেগ্গুনে আইয়েরে চার। যেত্তে নাকি একেবারে হাঁছে আইগিয়ই, কাফের অল বেগ্গুনে চিন্তা গরেদ্দে, কিরে, উমরর আঁডানিয়ে হদ্দে ইবা ধরি ন আনের, নিজে গোলামর নান কাঁডের। সুবহানাল্লাহ। উগ্গুয়া মানুষ ফুলিশে যদি আসামি ধরি লই যায়, ফুলিশর আঁডানিত্তু আসামির আঁডানি বেশ কম অনে ফরিবো না? ফুলিশে ইতারে এনগরি ধরিয়েরে থিয়াইয়ে ছবি মারিবল্লাই, তো ইতে থিয়াইয়ে দে এনগরি। আত বাঁধা ইক্কাত। আর ফুলিশ যদি এনগরি থিয়ায়, আসামি যদি এনগরি থিয়ায়, হাঁডিবো না? ইতারা ফইলা মনে গরি বেগ্গুন এক ফোঁয়ারে আইয়ের দে, উমরে বেগ্গুনরে ধরি লই আইয়ের। এহন হাঁছে আইস্যে দেহেদ্দে উমর আঁডেদ্দে, হাঁই কদম যার রসুলর আগে ন যায়। খুব আদবর সহিত এনগরি আঁডের, কাফের অলে হদ্দে, কিরে, ইস্পিকার ঘুরি গেলগই। হারন কি? কিয়ান অইলো? তারপর এক্কা ফুছার লইয়ে। উমর, তোঁয়ারে তো হইলাম তো শুধু একজনরে ধরি আনিবল্লাই অথবা হল্লা আনিবল্লাই। বেগ্গুন ধরি লই আইস্যো দে না? হযরত উমরে বাঘর মতো গর্জন দিয়েরে হদ্দে, এই কাফের মুশরিক, খবরদার, খবরদার। যেই টাইমর মইধ্যে উমর ইয়ত্তুন বাইর অইল, খত্তাবর ফোয়া উমর আছিল, ইবা এহন আর জেল্লাইল্লা উমর নাই, ইবা এক ঢাহদি খত্তাবর ফোয়া, বাঘর মতো গর্জন দেদে উমর, আরেক ঢাহদি ইবা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বডিগার্ড এবং গোলাম। সুবহানাল্লাহ। খবরদার, আজি এত্তুন আঁরা জামাত সহকারে এডে নামাজ আদায় গরিয়ুম, আল্লাহর পয়গম্বরর ইমামতিতে নামাজ ফরিয়ুম। হনকিয়াত্তু যদি এরে বউঅরে বিধবা বানাইতে মনে হয়, সন্তানরে এতিম বানাইতে মনে হয়, ভাইয়রে যদি ভাইহারা বানাইতে মনে হয়, তাড়াতাড়ি যদি দুনিয়াত্তুন যাইবার খিয়াল তাহে দে অয়, ইক্কা চোখ ফাগাই চাইস, আমি উমর যেতদিন বাঁচি থাকিয়ুম, আঁর শরীলর সমস্ত রক্তবিন্দু দিয়েরও আল্লাহর পয়গম্বরর শরীলর মইধ্যে হনকিয়ারে টাচ গইত্তো ন দিয়ুম। সুবহানাল্লাহ। دنیا عدالت میں تیرے نام رہے گا، فاروق تیرے نام سے اسلام رہے گا، فاروق تیرے نام سے اسلام رہے گا۔ হযরত উমরর মতো এত বড় বাহাদুর ব্যক্তি হনো কেউ দমাই ন ফারে, কিন্তু আল্লাহর কোরআনে উমররে এন নরম গরি ফেলাইয়ে দে, হল্লা আইনতো যাদ্দে উমর কোরআন ফুনি হল্লা দিয়া গিয়ে। সুবহানাল্লাহ। سلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله بغير علم ويتخذها هزوا أولئك لهم عذاب مهين. وقال سيدنا رسول الله صلى الله عليه وسلم: ليشربن ناس من أمتي الخمر يسمونها بغير اسمها. يعزف على رؤوسهم بالمعازف والمغنيات. يخسف الله بهم الأرض ويجعل الله منهم القردة والخنازير. وقال سيدنا رسول الله صلى الله عليه وسلم: صوتان ملعونان في الدنيا والآخرة، مزمار عند نعمة ورنة عند مصيبة. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী বাইতুন নূর ফুরকানিয়া মাদ্রাসার উদ্যোগে সপ্তমবারের মতো বার্ষিক সভা ও সিরতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল একেবারে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, আজিয়ার এই মুবারক মাহফিলর একেবারে শেষ পর্যায়ে আঁরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় উলামায়ে কেরাম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি আজিয়ার মাহফিলর সম্মানিত প্রধান মেহমান, কুতুবে জামান হযরত শাহ মাওলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহির সুযোগ্য সাহেবজাদা, ওলি ইবনুল ওলি হযরতুল আল্লাম জনাব হযরত মাওলানা মুফতি নুরুল্লাহ মুহাম্মদ আমিন সাহেব দামাত বারাকাতুহুম। যা বয়ান অইয়ে, সামনে অল্ফ যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর সূরায়ে লুকমানর উগ্গুয়া আয়াতে কারিমা বরকতর উদ্দেশ্যে তেলাওয়াত গরিবি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়েনাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন মুখতাসর দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিবি। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া ও বয়ান যদি শামেলে হাল অয়, সংক্ষিপ্ত সময়ে এখলাসর সহিত এমন কিছু হতা আঁরা বেগ্গুনরে আল্লায় হইবার ফুনিবার সুযোগ গরি দোক, যে হতাইন আঁরা বুঝিয়েরে আমল গরিত ফারি। আল্লাহুম্মা আমিন। বর্তমান মুসলমান অলর সমাজত মারাত্মক এক্কান কবিরা গুনা খুব ব্যাপকভাবে ছড়াই গেইয়ে। যেই মারাত্মক অফরাধ ইসলামর শুরুর যুগত বেঈমান কাফের অলে চালু গরগিল দে মানুষরে কোরআনত্তুন দূরে সরাই দিবার লাই। যে জিনিস মুসলমান অলর আফন আছিল, এই জিনিস মুসলমান অলে একেবারে ভুলি গেইয়ে। আর যেই জিনিস মুসলমান অলত্তুন একেবারে সম্পূর্ণরূপে বর্জন গরন আছিল, এই জিনিস ইয়ানরে নিত্য দিনের সঙ্গী বানাই লইয়ে, কি ফোয়া হ, কি বুড়া হ। যেই অফরাধ বর্তমান সমাজত ব্যাপকভাবে ছড়াই গেইয়ে, সেই অফরাধর নাম অইয়ে দে গান বাদ্য বাজনা। এক সময় বেশি কঠিন আছিল, এহন মোবাইলর মাধ্যমে প্রত্যেকটা যুবকের মোবাইল এক এক্কান সিনেমা হলে পরিণত অইয়ে। অথচ এই গান বাদ্য বাজনা ইয়ান চালু গরিগিল দে হনে, কিয়ল্লাই? এই ইতিহাস কোরআন শরীফত আল্লায় সূরায়ে লোকমানর মইধ্যে এই আয়াত ইবার শানে নুজুলর মইধ্যে লেইক্কে। ইসলামর শুরুর যুগত মুহাম্মাদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যখন মানুষ অলরে শুধুমাত্র কোরআন শরীফ ফুনাই ফুনাইয়েরে ইসলাম ধর্মর প্রতি ধাবিত গরে, অর্থ, ব্যাখ্যা, বিশ্লেষণ, তফসির, তৌজিহ, তশরিহ, তাহকিক ইত্যাদি ইন ফরে, শুধুমাত্র নফস তেলাওয়াত। আল্লায় আঁরার নবীরে দুনিয়াত যেই নবুয়তর জিম্মাদারি দিয়েরে ফাঠাইয়ে, চাইরগান বিষয়বস্তু নবুয়তর। কর্মসূচি চাইরগান। কর্মসূচি বুঝন না হইতে ন ফারি। দফা, দফা। ইয়ে বিভিন্ন ডইল্যা দফা ন দে না? হদ্দে আঁরার দফা ইন মানা ফরিবো, দফা ইন আঁরা চাইর দেশ সংস্কার অইবল্লাই, ন হন না? আল্লায় তামাম পৃথিবীরে, এই অরাজকতা পৃথিবী ইয়ানরে ন্যায় এবং শান্তি প্রতিষ্ঠিত গরিবল্লাই আল্লার নবীরে দুনিয়াত ফাঠাইয়েরে চাইরগো দফা দিয়ে। দফা কি? নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আইবার আগে ইব্রাহিম আলাইহিস সালাম এবং ইসমাইল আলাইহিস সালাম দুনুজন বাপ-ফুত দুনোজন পয়গাম্বর, উগ্গুয়া খলিলুল্লাহ আর উগ্গুয়া জবিহুল্লাহ। আল্লাহর হাঁছে দোয়া গরেদ্দে, আল্লাহ, ইব্রাহিম আলাইহিস সালামে হঅদ্দে আল্লাহরে, আল্লাহ, আঁর সমস্ত প্রিয় জিনিস তো অনে চাইয়ন দে আঁই অনরে দি ফেলাই। হনে হঅদ্দে? আল্লাহ ন মাতের ওয়া। এক্কা হল্লা তল্লা লারা ফরিবো, তা নইলে জুরাইবো দে। হঅদ্দে হনে বা? ইব্রাহিম আলাইহিস সালামে। হারে হঅদ্দে? আল্লাহরে। কি হঅদ্দে? আল্লাহ, অনে আঁর প্রিয় জিনিস যিন আঁত্তু চাইয়ন আঁই ইন অনরে দি ফেলাই। আঁর প্রিয় জিনিস কি? আঁর জান আঁর প্রিয়। উগ্গুয়া মাইনষর জান প্রিয় নয় নি? সম্পদ প্রিয়, ফোয়াছা প্রিয়। এই তিন্নান অইলদে মানুষল্লা সবচেয়ে প্রিয় জিনিস। ইব্রাহিম আলাইহিস সালামে হঅদ্দে, আল্লাহ, আঁত্তু জান চাইয়ন, নমরুদর জ্বলন্ত আগুনত আঁই ঝাম মারিয়েরে সেই জান বিসর্জন দিবল্লা প্রস্তুত অই গেইয়ি। তার মানি আঁই জানত্তুনও বারা বেশি অনরে চাই। সুবহানাল্লাহ। সম্পদ চাইয়ন, মেহমানদারিত বিলীন গরি দিলাম। 86 বছর বয়সত উগ্গুয়া সন্তান দিয়ন, বুড়া হালে চোগর মাথার চুল নয়, চোগর ভোঁর উদ্দা ফাগি গিয়ে দে টাইমত, বুড়া হালে দোয়া গরিয়েরে অনত্তু উগ্গুয়া সন্তান লইলাম, ইবারও 8-9 বছর কি অইয়ে আর হঅদ্দে মেনাত লই যাইয়েরে জরাই দেও গই। আঁই কিন্তু এন ন হই, ও আল্লাহ, ন দিলে এব্বে ন দিতে, উগ্গুয়া ফোয়া মাত্র, আঁই মরি গেলে আঁর বিড়ার চারা এক্কান হনে ধরাইবো, ইবা তো কেনা? হইয়ে না? ফোয়া অইল্যা। ফালাম্মা আসলামা, দুনোজনর তৈয়ারি ইয়ান এন মজবুত তৈয়ারি দে, আল্লায় ইব্রাহিমর জবে গরনর প্রস্তুতি, ইসমাইলর জবে অনর প্রস্তুতি, দুনিয়ানরে এক শব্দত হইয়ে। অথচ উগ্গুয়া বাপ আর উগ্গুয়া সন্তান। কি হঅর ইসমাইলে, আব্বু, আঁরে এক্কা উঁইতত শুয়াইয়ন, চিতত নয়। গুরা ফোয়া। বয়স হত? 9 বছর। 9 বছর কিয়ল্লা হইয়ে ফরে বুঝিবেন। আঁরার দেশত এক্কান হতা আছে দে, অয় দিবে। ইসমাইল আলাইহিস সালামে হঅদ্দে আঁরে এক্কা গরি উঁইতত শুয়াইবে। কিয়া? অনে আল্লাহর হুকুম পালন গইত্তো যাই, আতিক্কে ফোয়ার মুহাব্বত যদি বাড়িয়েরে আঁরে জরাইত ন ফারি, আল্লাহর অর্ডার যদি পালন গরিত ন ফারি, কিয় নি? یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھایا کس نے اسماعیل کو آدابِ فرزندی، سکھایا کس نے اسماعیل کو آدابِ فرزندی۔ ইবা তো ইয়ার আগে দি হনো মক্তবত ন যায়, হনো কিয়ার হাছে ন শিকে। এই আদব, এই আনুগত্য, ইন ইবা শিক্কে হডে? হয়তো হনো মিক্কে নয়, ইবা হার সন্তান ইয়ান ন চাইবা নি, ইবা খলিলুল্লাহর ফোয়া ন? یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھایا کس نے اسماعیل کو آدابِ فرزندی، سکھایا کس نے اسماعیل کو آدابِ فرزندی۔ ইব্রাহিম আলাইহিস সালাম প্রস্তুত অই গিয়ে জরার। কিন্তু বন্দায় যিয়ান চাইবো চোখ, ইয়ান অইবো নাকি আল্লাহর গান অইবো? তার প্রমাণ, আহা, মানুষর হায়াত দেইক্কন না হইলে। কক্সবাজারত্তুন হঅর কিন্নে, শপিংঅত ভরি গিয়ে, একজনরে দাহাইয়ো, আঁরে মানাইবো না চা। কিন্তু ওই যুবকে ন জানে দে, হঅর ইন আর ফিঁদনর সুযোগ ন অইবো। এই হঅরর ফরে শুধু আর উগ্গুয়া পোশাক ফিঁদিত ফারিবো, ইবা অইয়ে দে সাদা কাফনর পোশাক। দেইক্কো নি দুনিয়ার হায়াত হইলে ধোঁকা হাইদ্দে আঁরা। ঈদর দিন। আল্লাহ বেগ্গুনরে শাহাদতর মর্তবা দান গরুক। আমিন। আল্লাহ বেগ্গুনরে, আঁরা বেগ্গুনরে হেফাজত গরুক, আমিন। আমিন। ই সুজা হতা নয়। এই যুবক, ও সাইডে আছে অ্যাক্সিডেন্ট। এনগরি বিড়বিড়র দিকে এলা। ধুমধাম সাউন্ড বক্স লই গুরা রুট কেলা তলফারা ফেলে। یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھایا کس نے اسماعیل کو آدابِ فرزندی، سکھایا کس نے اسماعیل کو آدابِ فرزندی۔ হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর প্রিয় যত জিনিস আছে, বেগ্গিন আল্লায় চাইয়ে দি ফেলাইয়ে। জান চাইয়ে নমরুদর জ্বলন্ত আগুনর মইধ্যে ঝাঁপ মাইরগি। সম্পদ চাইয়ে মেহমানদারিত বেগ্গিন বিলীন গরি দিয়ে। সন্তান চাইয়ে জবাই গরিবাল্লা প্রস্তুত অই গিয়ই। এবার ইব্রাহিম আলাইহিস সালাম আল্লারে হঅর, কি হঅর, ও আল্লাহ, আঁর প্রিয় জিনিস অনে চাইয়ন দে অনরে দি ফেলাইলাম। এবার অনর প্রিয় জিনিস এক্কা গরি আঁর সন্তান ইসমাইলর বংশ দি দুনিয়াত আগমন ঘটাই দঅ। আল্লাহ হঅদ্দে, তোর প্রিয় জিনিস আঁই চাইয়ি, আঁরে দি ফেলাইয়স। আঁর প্রিয় জিনিস কি? বাঁই হঅ। আল্লার প্রিয় জিনিস কি? হনে হইত ফারিবো? মাশাআল্লাহ। আল্লার প্রিয় জিনিস অইয়্যে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লার হাঁছে দোয়া গরের, ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লার হাঁছে প্রার্থনা গরের, ও আল্লাহ, আঁর সমস্ত প্রিয় জিনিস অনর রেজামন্দি, অনর সন্তুষ্টির লেভেলে আঁই কোরবান গরি দিলাম। অনর প্রিয় জিনিস শেষ জমানার নবী আখেরুজ জামান মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দুনিয়াত আগমন ঘটাই দঅন, চাইরগান কর্মসূচি বাস্তবায়ন গরিবাল্লাই। তন্মধ্যে 1 নম্বর হদ্দে يتلو عليهم آياتك। يتلو عليهم آياتكর এব্বে সহজ অর্থ অইয়্যে দে কুরআন শরীফ ফরি ফরি ফুনাইবাল্লাই। কুরআন শরীফ ফরি ফরি ফুনাইবাল্লাই। ইয়ার ফরে ويعلمهم الكتاب আছে, তফসির, তরজুমা, তৌজিহ, তশরিহ, তাহকিক যত আছে, ইন ইয়ার ফরে। আগদি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দায়িত্ব অইয়্যে দে শুধু নফসত তেলাওয়াত গরি গরি মাইনষরে ডাই ডাইয়েরে কুরআন শরীফ ফুনো। ইয়ান প্রথম নবুয়তর দফা। এই ইয়ান যেত্তে আল্লার নবীয়ে আমল গরের, কুরআন ফুনার। মারে কাফের বেঈমান অল ফইয্যন্ত কুরআন ফুনিবাল্লাই লাইন ধরের। কিয়া? এই শোন, কুরআন শরীফ নাজেল অইয়্যে দে ইয়া প্রায় 1500 বছরর আগে। এন ন? ফরেদ্দে হনে, এই এডে ইয়া ফরেদ্দে হনে, রিক্সা চলাই দে আব্দুল শুক্কুরর ফুয়া। হডে মসইদত তারাবি ফরাদ্দে। এনে হান লাগাই দি ফুনি তাইতো মনে হঅর দে, এনকেন সুন্দর ফরিত্তে রে। হাফেজ অলে ফরেদ্দে, হ্যাঁ, সুন্দর। তইলে 1500 বছর ফরে আই রিক্সা চালকর ফুয়ায় ফরেদ্দে যদি অবন দে তুঁই হান লাগাই দঅ দে। কুরআন ইবা যার উঅর নাজেল অইয়্যে, যেই জুবানদি 63 বছর জিন্দেগিত এক শব্দ মিছা হতা বাইর ন অয়, এইল্লা এক্কান পবিত্র জুবানে, পবিত্র নবীয়ে যদি আল্লার পবিত্র কালাম তেলাওয়াত গইল্লে কেন মজা লাইবো হন? কেন সুন্দর লাইবো? কাফের অলে যুন মাইনষরে মানা গরে, এই, হডে গেলি দে? হদ্দে মুহাম্মদে কি উগ্গুয়া ফরেদ্দে কুরআন শরীফ উয়াডে। ন যাইস। কিয়া? ন যা তুই, ইবার ইন ফুনিলে মত্তর বাপ-দাদার দিন্নার ধর্ম ইন ছাড়ি দিয়া ফরিবো দে। ন যাইস। হ্যাঁ, হঅর। কিন্তু রাতিয়া যাইয়েরে দেহেদ্দে মানা গরি গিয়ে দে উনে ডাকে দে। কিরে? ও, তুঁই যেনে মানা গরি গেইলা দে, তুঁই কি এডে আইস্যো? হদ্দে, হন আইস্যো, আঁই সৌদিত আইস্যি দে, আসলে সৌদিত আইস্যে দে ন, থাই ন ফারের দে। কোরানি বাইল্লা দে। মানুষ হত্তু থাইত ফারিবো ও, জিন থাইত ন ফারে। হন? মাতো না, হন ও, জিন, জিন। জিন শব্দ ইবা ন হইতো চাদ্দে, হদ্দে ইন এক্কে ভিতরে মিক্কে, ইন্দে হাল তাল আছে, হাল। এডে আবার আই গেলে ন আইবো। কোরআন শরীফত উগ্গা সূরা আছে, সূরায়ে জিন। সূরা ইবার শুরুতে আল্লাহ এক্কান ঘটনা বয়ান গইজ্জে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক সময় কোরআন শরীফর তেলাওয়াত গরের। যিয়ান আঁরার মুসলমান সমাজত এহন উডি গিয়ে। এন 30 রোজা গেইয়ে দে, 29 হোক, 30 হোক, ফুরা উগ্গা রমজান মাস গেইয়ে দে। এন মুসলমানর ঘর আছে দে, শপিং মার্কেটিংর অভাব নাই, সেহেরি ইফতারির অভাব নাই, কিন্তু ফুরা ঘরর হনো সদস্যই কোরআন শরীফর উগ্গা ফাতা ন ফরে। আল্লাহর কোরআন খুলি ন চায়। অথচ কোরআনর হক অইয়ে দে, কোরআনর দাবি অইয়ে দে প্রত্যেকজন মুসলমানত্তুন, সাবালেক মাইয়াফুয়া মরদফুয়া বেগ্গুনত্তুন এক বছরে দুই খতম কোরআন শরীফ ফরন বাধ্যতামূলক। কিয়া? কোরআন ইবা জিবরাইল আলাইহিস সালাম আঁরার নবীর হাঁছে প্রতি বছর দুইবারর দরে দৌর গরি গিয়ে। এতল্লাই সমস্ত মুসলমানত্তুন। ইবা আঁরার দেশর মইধ্যে প্রচলন আছিল দে, ফুরা বছর এক খতম ফইত্তো, রমজান আইলে এক খতম ফইত্তো। ইয়া গান বাইদ্য বাজনা, মোবাইল ইত্যাদি মানুষ এন ব্যস্ত বানাই ফেলাইয়ে দে, ফুরা রমজান মাস গেইয়ে দে, উগ্গা কোরআনর ফাতা ন ফরে দে এইল্লা মুসলমান আছে। মুসলমান আছে। অথচ যেই কোরআনর তেলাওয়াত ফুনি মানুষ মুসলমান অইয়ে দে নয়, জিন অদ্দ কি অই গিয়ে দে? মুসলমান অইয়ে দে। সূরায়ে জিনর শুরুদি আল্লাহ বয়ান গরের দে, একদল জিন, জাতিগতভাবে তারা মানুষ নয়, তারা, ও এক্কা মাইত্তো না, আঁই দুর্বল মানুষ, অনরা এক্কা সহযোগিতা গরিবেন না। জাতিগতভাবে তারা জিন, ধর্মর দিক দিয়েরে কাফের মুশরেক, জিন উন, জিন অলে তাইলে ভাগ আছে। আঁরার দেশর মইধ্যে মাইনষে এন হয় দিবো, ওদে ইতারে জিনে ফাইয়ে দে, ফল অই গিয়ে এন হয় দিবো। জিনও আছে, নাই বুলি হই ন ফারিবেন। কিয়া? আঁরার দেশত বউত গুস্তাখে রসুলর, আল্লাহর নবীর লাই বেয়াদবি গরি গিয়ে দে এইল্লা বউত মাইনষরে শাস্তি দি ফেলাইয়ে দে জিনে। অ দাদা, কিয়ে শাস্তি দিয়ে দে? জিনে। হঁত্তে, যেত্তে নাকি নবীর হনো অবমাননা অইবো জমিনত, নবীর বিরুদ্ধে যেত্তে হনিক্কা কালেমা লেপন গরিবার চেষ্টা গরিবো, নবীর শানত যেত্তে হনিক্কা গুস্তাখি গরিবো, মানুষ উম্মত যেত্তে বই থাইবো, হদ্দে ইতার রুডত লামিলে আবার ফুলিশে এলোপাতাড়ি গুলি গরিবো। তো গই, নবীর অবমাননা দে, হদ্দে ইন হুজুর তারা জানে। আঁরারে ইনে কি অইয়ে? আঁরারে একজন নেত্রী অর্ডার ন দে, তো গই। এন হই বই থাকি। মানুষ উম্মত বই থাইলে জিন উম্মতে আল্লাহর নবীর অবমাননাকারীর বদলা লই ফেলায় জিন অলে। এইল্লা এহনো ফইয্যন্ত বাংলাদেশর হাইকোর্টত অনেক মামলা ঝুলি থাইক্কে দে, হনো সাক্ষী নাই, গোয়া নাই, কিছু নাই, প্রমাণ নাই। কিন্তু ঢাকা ভার্সিটির এক সেমিনারর মইধ্যে এক কুলাঙ্গার নাস্তিকে আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লই বিষোদগার গরি গিয়ে, কটূক্তি গরি গিয়ে, এমনকি আঁরার নবীরে সন্ত্রাসী হিসাবে আখ্যায়িত গরি গিয়ে, নাউজুবিল্লাহ। ইতে বক্তব্য দিয়েরে আইজার গই দে দূরত, আধা ফঁতর মইধ্যে ইতারে এলোপাতাড়ি দা দি কুবাই ফেলাইয়ে দে। এতুক্কুন সিসি ক্যামেরা, ঢাহদি bodyguard, police, RAB, army, হনিক্কা ধরি ন ফারে, হনে মারে হই ন ফারে। কিন্তু ধরিবো হত্তু, জিনে হাডি ফেলে। এহনো ফইয্যন্ত ইয়ানর হনো বিচার, বিচার হার গরিবো, জিনে বিচার গরের দে, হনে গরিবো দে? ইতে ঘুম গেলে ইতারে তুলি লই যাইবো, জজ ইতারে। এতল্লাই জিনও আঁরার নবীর উম্মত আছে। এমনকি কিতাবত আছে দে, উগ্গুয়া জিন, ইবার নাম অইয়ে দে বলে উমর। জিনর নাম কি? সাহাবি উমর উগ্গুয়া আছে, জিন উমর উগ্গুয়া আছে। উমর জিন ইবা আঁরার নবী, নবী অইবার আগে আঁরার নবীর উঅরে ইমান আনি ফেলাইয়ে। সুবহানাল্লাহ। ইতারা কাফের মুশরেক জিন একদল। ইতারা চলাফিরা গরের দে টাইমত ফজরত রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কোরআন শরীফর তেলাওয়াত গরের মক্কা শরীফ। তেলাওয়াত গরের দে টাইমত জিনুনে কোরআন শরীফর তেলাওয়াত ফুইন্যে। ফুনিয়েরে কি হর? إنا سمعنا قرآنا عجبا يهدي إلى الرشد فآمنا به ولن نشرك بربنا أحدا. তামাম জিন্নাত অলর জমাআত, সমস্ত জিন্নাত অলর দল চলাফিরার ফথে আল্লার পয়গাম্বরর জুবানে মুবারকে কোরআনে মজিদর তেলাওয়াত যেঁত্তে নাকি ফুইন্যে, ফুনিয়েরে ইতারা হঅদ্দে, মুহাম্মদ, আশ্চর্য ধরনর কোরআন আঁরারে ফুনাইলা, এমন কোরআন আঁরা অনর জুবানে ফুনিলাম, যেই কোরআনে মানুষরে হেদায়তর মিক্কা আকর্ষণ গরে, হেদায়তর মিক্কা টানে দে, ইয়াহদি ইলার রুশদি, হেদায়তর মিক্কা আকর্ষণ গরে দে, চম্বুকে যেভাবে লুয়ারে টানে, এভাবে গরি টানে দে হেদায়তর মিক্কা, এইল্যা কোরআনর তেলাওয়াত। ও মুহাম্মদ, অনর জুবানে আঁরা জিন অলর হানে ফুনিলাম, ফাআমান্না বিহি। মুহাম্মদ, অনে সইত্য নবী দে ইয়ান আঁরাত্তুন যাচাই গরা ফইত্তো নয়। অনর জুবানে কোরআন ফুনি, অনে সইত্য নবী দে ইয়ান আঁরা জানি ফেলাই। অনর জুবানে কোরআন ফুনি, কোরআন ইবা শ্রেষ্ঠ কিতাব দে ইয়ান আঁরা জানি ফেলাই। অনর জুবানে কোরআন ফুনি, কোরআন ইবা সইত্য কিতাব দে ইয়ান আঁরা জানি ফেলাই। অনর জুবানে কোরআন ফুনি, ইসলাম ইবা সইত্য ধর্ম দে ইয়ান আঁরা জানি ফেলাই। মুহাম্মদ, আদ্দুন ইয়ান বারাই দো, আজি আঁরা সমস্ত জিন্নাত অল বেগ্গুন অনর হাতে হাত রাহি কলেমা ফরি বেগ্গুন মুসলমান অই যাইয়ুম। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আওয়াজ দি ফরি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সমস্ত জিন্নাত অল রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর ইমান আনি ফেলে। শুধু ইমান আইন্যে দে নয়, ওয়ালান নুশরিকা, নফি তাকিদ বলন, সয়া, জিন অলে ফইয্যন্ত শিরিকরে হইলে ডরায়, আঁরা ন ডরাই দে। জিয়ো তিয়ো সইদা গরি দে। আল্লাহু আকবার। জিন অলে কি হঅদ্দে সয়া? ওয়ালান নুশরিকা বিরাব্বিনা আহাদা। ও মুহাম্মদ, আজিয়া শুধু আঁরা অনর উঅর ইমান আইন্যি দে নয়, অনর হাতর মইধ্যে আঁরা বেগ্গুন। এইল্যা আরো বহু মানুষ, এক জাগার উগ্গুয়া নেতা, নাম অইয়্যে দে আকসাম ইবনে সাইফি। কঠিন মিক্কা নাম। কি হইয়্যে দে উয়া? আকসাম ইবনে সাইফি। ইবা এক জাগার বড় নেতা। ইবার হানত হবর গেইয়্যে দে, হঅদ্দে মক্কার মইধ্যে উগ্গুয়া নুয়া নবী আইস্যে বুলি হঅর। তই ইবার নাম বলে মুহাম্মদ, বাফর নাম বলে আব্দুল্লাহ, দাদার নাম বলে আব্দুল মুত্তলিব। ইবা বলে মাইনষরে ফুরান ধর্মত্তুন নুয়া উগ্গুয়া ধর্মর মিক্কা ডাহের। হঅদ্দে আঁই এক্কা গরি ইবাল্লা দেহা গইত্তো যাইতাম চাইদ্দে। হনে হঅদ্দে? নেতায়। তো স্বাভাবিকভাবে নেতায় যদি হনো মিক্কা যাইতো গেইলে ফোঁয়ারে কর্মী তাহে দে নাকি হয়, না, না স্যার, অনে বইয়ন, আঁরা যাই। ইয়ো আকসাম ইবনে সাইফি বড় নেতা। ইবা যেঁত্তে রসুলর হাঁছে আইতো চার, দুইজন মাইনষে হঅদ্দে, অনে কি হষ্ট গরি যাইতেন, অনর পক্ষত্তুন প্রতিনিধি হিসাবে আঁরা যাই। অনর পক্ষত্তুন প্রতিনিধি হিসাবে। তে হঅদ্দে যাইয়েরে কি ফুসার লইবা, বেতাইল্যা ন মাইত্তো। কি ফুসার লইবা? হঅদ্দে অনে যিন হঅন ইন ফুসার লইবা। হঅদ্দে 1 নম্বরত ফুসার লইবা দে, ইবার ব্যক্তিগত পরিচয় কি, ইবার ধর্মীয় পরিচয় কি? 3 নম্বরত ফুসার লইবা দে, ইবার সংবিধান কি? এই তিন্নান জিনিস জানি আইলে, তইলে ইয়ার ফর আঁই বিবেচনা গরি চাইয়ুম, আঁত্তু যা ফরের নে ন ফরের। আকসাম ইবনে সাইফির ওই দুইজন প্রতিনিধি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইস্যে। আইয়েরে প্রশ্ন গরেদ্দে প্রথমে, মান আনতা ওয়া মা আনতা? মান আনতা? ই মনর দে মার পার্থক্য মাদ্রাসার ফোয়া তাইলে বুঝিবো দেরি। ফইলা হঅদ্দে, মান আনতা, তুমি কে? তোমার ব্যক্তিগত পরিচয় কি? বংশীয় পরিচয় কি? আল্লার পয়গাম্বরে জোয়াব দের, আনা মুহাম্মদ ইবনু আব্দিল্লাহ ইবনু আব্দুল মুত্তালিব। আঁর নাম অইয়্যে দে মুহাম্মদ, আঁর বাফর নাম অইয়্যে দে আব্দুল্লাহ, দাদার নাম অইয়্যে দে আব্দুল মুত্তালিব। আঁর ধর্মীয় পরিচয় অইয়্যে দে, আঁই অইলাম দে আল্লাহর পক্ষত্তুন প্রেরিত একজন সইত্য রসুল। অনর সংবিধান কি? আঁর সংবিধান অইয়্যে দে কোরআন। তহন আকসাম ইবনে সাইফির প্রতিনিধি দুনুজনে হঅদ্দে, ও মুহাম্মদ ইবনে আব্দুল্লাহ, চাই তোঁয়ার সংবিধানত্তুন আঁরারে কিছু ফরিয়েরে ফুনো চাই। ওই দুইজনে হঅদ্দে, আঁরারে ফরিয়েরে কিছু ফুনো। আল্লাহর পয়গাম্বর কোরআনে মজিদর উগ্গুয়া আয়াত তেলাওয়াত গরিগিয়ে, যিবা অনরা বেগ্গুনে জানন, প্রত্যেক দিন শুক্কুরবারে খুতবা শেষ অইবার আগদি আয়াত ইবা তেলাওয়াত অয়। হযরত উমর ইবনে আব্দুল আজিজ রদিয়াল্লাহু রহমতুল্লাহি আলাই, উমর ইবনে আব্দুল আজিজ রহমতুল্লাহি আলাইর জমানা অইতে এই ফইয্যন্ত এই সিস্টেম ইবা চালু আছে। ইন্নাল্লাহা ইয়া'মুরু বিল আদলি ওয়াল ইহসান ওয়া ইতাই যিল কুরবা ওয়া ইয়ানহা আনিল ফাহশাই ওয়াল মুনকারি ওয়াল বাগয়ি ইয়াইযুকুম লাআল্লাকুম তাযাক্কারুন। এই আয়াত ইবা অনরা বেগ্গুন শুক্কুরবারে ফুনন দে ন? ইয়ার ফরে হয় দে, ফাজকুরুনি আজকুরকুম অথবা উজকুরুল্লাহাল আলিয়্যাল আজিম ইয়াজকুরকুম উদউহু ইয়াস্তাজিব লাকুম ওয়ালা যিকরুল্লাহি তাআলা আ'লা। ইন ইয়ার ফরে হয় দে। কিন্তু আয়াত ইবা তেলাওয়াত গরে দে ন? এই আয়াত ইবা তেলাওয়াত গরি আল্লাহর নবী ইতারা দুইজনরে ফুনাইয়্যে। হন দুইজন? নেতার প্রতিনিধি। ইতারা ফুনিয়েরে কি হঅর? হঅদ্দে, মুহাম্মদ, অনে তো আয়াত ইবা তেলাওয়াত গরি ফুনাইলান, আবার ফরন চাই। আল্লাহর পয়গাম্বরে দ্বিতীয়বার আবার ফরিগিয়ে। ইতারা হঅদ্দে ন অইবো, আবার ফরন। আল্লাহর পয়গাম্বরে তৃতীয়বার আবার ফরিগিয়ে। ইতারা হঅদ্দে, মুহাম্মদ, হষ্ট অইলে এক্কা আবার ফরন চাই। এন গইত্তে গইত্তে তিন চাইরবার আল্লাহর পয়গাম্বরর জুবানে এই একই আয়াত ইবা তেলাওয়াত গরিয়েরে ফুনাইয়্যে। ইতারাত্তুন আয়াত ইবা মুখস্থ অই গিয়্যই। ফরি ফরিয়েরে এত্তুন আই গিয়্যই। আইয়েরে আকসাম ইবনে সাইফির নেতার হাঁছে বেগ্গিন বর্ণনা দের। ও মাননীয় লিডার, আঁরার নেতা, ও মাননীয় আঁরার নেতা সাব, স্যার, আঁরা অনে হইলান দে মানুষ ইবার হাঁছে গেইলাম, যেইয়েরে প্রথম ইবার পরিচয় লইলাম, ইবার নাম অইয়্যে দে মুহাম্মদ, বাফর নাম অইয়্যে দে আব্দুল্লাহ, দাদার নাম অইয়্যে দে আব্দুল মুত্তালিব, কুরাইশ বংশর সবচেয়ে উচ্চ ফ্যামিলির উচ্চ বংশর একজন মানুষ। ইবার ধর্মীয় পরিচয়, ইবা নতুন উগ্গুয়া ধর্মর দাওয়াত দের, ইবা আল্লাহর পক্ষত্তুন প্রেরিত রসুল, ইবার সংবিধান অইয়্যে দে কোরআন। মাননীয় নেতা মহোদয়, আঁরা ইবার সংবিধানত্তুন উগ্গুয়া আয়াত শিখিয়েরে আইস্যি। আকসাম ইবনে সাইফিয়ে হঅদ্দে, হন আয়াত? আঁরে এক্কা গরি তেলাওয়াত গরিয়েরে ফুনো না। তহন ওই প্রতিনিধি উনে আকসাম ইবনে সাইফির সামনে ওই কোরআনে মজিদর আয়াত ইবা তেলাওয়াত গরের, ইন্নাল্লাহা ইয়া'মুরু বিল আদলি ওয়াল ইহসান ওয়া ইতাই যিল কুরবা ওয়া ইয়ানহা আনিল ফাহশাই ওয়াল মুনকারি ওয়াল বাগয়ি ইয়াইযুকুম লাআল্লাকুম তাযাক্কারুন। আকসাম ইবনে সাইফি কোরআনে মজিদর আয়াত ইবা ফুনিয়েরে চোগদি ফানি বারি গিয়্যই, থরথরাইয়েরে কম্পন শুরু অই গিয়্যই শরীরর মইধ্যে। বইঢাত আছিল দে এত্তুন দাঁড়াই গিয়্যই, থিয়াই গিয়্যই, হঅদ্দে ইবায় যেই সংবিধান এডে দেশত মইধ্যে বাস্তবায়ন গইত্তো চার, উগ্গুয়া আয়াত ইবা যদি বাস্তবায়ন অইলে গোডা পৃথিবী শান্ত অই যাইবোই, মারামারি ন থাইবো, চুরি ডাহাতি ন থাইবো, সন্ত্রাসী দুর্নীতি ন থাইবো, খুন খারাবি ন থাইবো, মিথ্যা ন থাইবো, সব কিছু পরিবর্তন অই যাইবোই, তামাম পৃথিবী শান্ত অই যাইবোই। এক আয়াত বাস্তবায়ন অইলে যদি পৃথিবী শান্ত অয়, ফুরা কোরআন ইবা যদি বাস্তবায়ন অই যায়, পৃথিবী ইয়ান তো দুনিয়ার মইধ্যে জন্নতর টুকরা অই যাইবো। সুবহানাল্লাহ। হঅদ্দে আর কি দেরি গরদ্দে, তাড়াতাড়ি চলো। হ্যাঁ, ওই নেতা ইবার আন্ডারে যেতুক্কুন কর্মী আছিল, নেতা ভালা দে। তাহলে নেতা কি অওয়া ফরে? নেতা নির্বাচিত গইত্তে হুঁশিয়ারি গরিবি। আর নইলে নেতা তো বাজিবো বাজিবো, তোঁয়ারেও বাজাই দিবো। তুঁই আর ঘরত আই ন ফারিবা। আম্মান গম লাইবো তারপর। তাহলে নেতা নির্বাচন গইত্তে হুঁশিয়ারি গরিগো, ভাবি চিন্তি গরিগো। এমন নেতা নির্বাচিত গরো, যিবায় তোঁয়ারে নবীর আদর্শ শিখাইবো, যিবায় তোঁয়ারে মসজিদত লই যাইবো, এইল্যা নেতা আবিষ্কার গরো, এইল্যা নেতা নির্বাচন গরো। আকসাম ইবনে সাইফিয়ে হদ্দে, এহন আর দেরি গরি কি লাভ? চলো, চলো। প্রায় 300-400-র মতো কর্মী লই আকসাম ইবনে সাইফি নিজে বলে আঁডি আঁডিয়েরে আল্লার পয়গাম্বর উজু আই যারগই। আল্লার পয়গাম্বরে চাই থাইক্কে থাইক্কে ফইলা ডরাই যারগই। হন না হন হত্তু আইয়ের, ইসলামর শুরুর অবস্থা। আইয়েরে বলে আকসাম ইবনে সাইফিয়ে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনর বেফারে খবর ফুন্নিলাম, আঁই দুইজন প্রতিনিধি ফাটাইলাম, অনত্তুন যাচাই বাছাই গরি হতাবাত্তারা হইয়েরে আঁর হাঁছে গেইয়ে, অনে যেই সংবিধান চালু গইত্তো চন, এই সংবিধানর উগ্গুয়া আয়াত ফুনি আঁই তো একেবারে মুগ্ধ অই গেলাম মুই। ইয়া রাসূলুল্লাহ, আঁরা বেগ্গুন আই গেইয়ি গই দে, অনর হাত্তান এক্কা বাড়াই দন, আজি আঁরা বেগ্গুন অনর হাতে হাত রাহি কলেমা ফরি মুসলমান অই যাইয়ুম। সুবহানাল্লাহ। ইন্দি জিন, ইন্দি নেতা, ইন্দি কাফের, ইন্দি মুশরিক। সেরি কিনাদ্দি কোরআন ফরি ফরি যেত্তে মানুষ ইসলামর ফথে আই যারগই, অইতে অইতে 39 জন অই গিয়ে মুসলমান। শুরুর যুগত, ঘটনা ইয়ানর আগে 39 জন অইয়ে। 40 নম্বরত অদ্দে উমর। হযরত উমর মুসলমান অনর ফরে জোয়ার আরো বাড়ি গিয়ে। সুবহানাল্লাহ হঅ না। উমর নাম ন হুনো না? র‍্যাবর প্রধান। ইবার হামাইল্যা নাম যেন, হাজও এন। এতল্লা উলামা অক্কলে লেইক্কে দে, হদ্দে উমরর নাম ইয়ানত এক্কান আসর আছে, নামর এক্কান অ্যাকশন আছে। হনো ছোড ফোয়াছা যদি হদ্দে বিছানার মইধ্যে রাতিয়া ডরাইলে, ফেশাব টেশাব গইল্যে, হদ্দে ঘুম যাইবার আগদি হযরত উমর লেই দিয়ো, ফেশাব বন্ধ অই যাইবো বিছানাত। ইতে ডরত্তু গরে দে, উমররে শতানে তো ডরাই দে। عمر جس راہ پر چلتا، وہاں شیطان نہیں جاتا۔ عمر جس راہ پر چلتا، وہاں شیطان نہیں جاتا۔ یہ ارشادِ امام الانبیاء خیر الانام آیا۔ یہ ارشادِ امام الانبیاء خیر الانام آیا۔ 39 জন অইয়ে মুসলমান, 40 ফুরাইতে আর হজন আছে দে? মক্কার মইধ্যে মশওয়ারা অর। হদ্দে, ইবা হদ্দে কোরআন উগ্গুয়া ফুনাই ফুনাইয়েরে মানুষ যেন গরি মুসলমান বানাই ফেলের। ফৌরু ফুছার লইলাম দে 13 জন, আজিয়া ফুছার লই দে 27 জন। গত হালিয়া আছিল দে আরো হম। দিন দিনে এনকেন বাড়ের ইবার মুসলমান অন। হদ্দে কেন গরিবা? হদ্দে ইবারে মারি ফেলাইলে ভালা অইবো। ইবারে মারি ফেলাইলে ভালা অইবো। দারুন নদওয়ার মইধ্যে মশওয়ারা চলের, এসেম্বলি হলত, এডে ফরামর্শ চলের। এক একজনে এক এক্কান, হদ্দে ইবারে হনে মারিবো? হদ্দে কেয়াই ন ফারিবো, শুধু একজনে ফারিবো। ইবা হন? হদ্দে খত্তাবর ফোয়া উমর। উমররে ডাইক্কে, উমর, কিয়া? আইস্যে। তোঁয়ারে এক্কান হাম দিতে চাইর আঁরা বেগ্গুনে, ফারিবা না? হদ্দে আজ ফইয্যন্ত না গরি নে। বাহাদুর দে। আজ ফইয্যন্ত না গরি নে। যেত্তে হইয়্যে এত্তে অর্ডার ফালন গরি। ইবা যে মুখ ন চায়। ঘর বাঁধি দিতে হইয়্যে, ঘর বাঁধি দিয়েছি। ঠেং বাঁধি দিতে হইয়্যে, ঠেং বাঁধি দিয়েছি। ইন ওয়াজ ন বুঝের না। আল্লাহ, سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ উমর হদ্দে আজ ফইয্যন্ত না গরি নে, কি হঅ? হদ্দে হাম ইয়ান কঠিন, যেইল্লা কঠিন অইবো। হদ্দে আঁরা 100 লাল উট ফুরস্কার দিয়ুম, যদি হাম্মান গরিত ফারো। হদ্দে কি হাম? হদ্দে এডে উগ্গুয়া নতুন নবী দাবি গরেদ্দে আব্দুল্লাহর ফোয়া মুহাম্মদ। ইবা কোরআন উগ্গুয়া ফুনাই ফুনাইয়েরে মানুষ বেগ্গুনরে ইবার দলত লই যারগই। ইবার ধর্মর অনুসারী বানার, ইয়ান আঁরাত্তুন সইজ্য নঅর। ইবারে এক্কা গরি হল্লা হাডিয়েরে যদি আনিত ফারো দে অয়, তোঁয়ারে 100 লাল উট ফুরস্কার গরি দিয়ুম। হযরতে উমরে হদ্দে, ঠিক আছে। হনো অসুবিধা নাই, আঁই ফাইরগিয়ুম দে হাম ইয়ান। কুলাত তরবারি লই হযরত উমর যারগই আস্তে আস্তে, আঁডি যাইতে যাইতে মাঝফথর মইধ্যে দাহা অইয়ে দে একজন সাহাবি, যিবা আল্লার পয়গাম্বরত্তুন আইয়ের দে কোরআন ফুনিয়েরে, ইবা যেঁত্তে উমররে যাদ্দে দেইক্কে আতত তরবারি লইয়েরে, চোখ-মুখ লাল। সাহাবি ইবায় ফুছার লদ্দে, উমর, এত রাগান্বিত অবস্থার মইধ্যে তুঁই হডে যরগই তলোয়ার লইয়েরে, হঅ চাই? হডে যাইর ন হইস। তুই হত্তু আইয়র দে? হদ্দে আঁইত্তু আইজ্জো। তো ওই নবীরত্তু? হদ্দে। শেষবারর মতো আইস্যস দে এডে। আর ন ফারিবি, কেন? জরাই দিয়ুম মুই দে। ইবা হদ্দে তুঁয়ার ইবারে কে জরাই দিয়ো শুন শুন, তুঁয়ার লয় ইবার দুশমনি কি? হদ্দে ইবার লয় ব্যক্তিগত দুশমনি আছে দে নয়, ইবার কোরআনর লয় শত্রুতামি আছে দে। ইবা কোরআন ইবা ফুনাই ফুনাইয়েরে ফারার মানুষ বেগ্গুন মুসলমান বানাই ফেলার হদ্দে। আঁর লয় ইবার লয় ব্যক্তিগত শত্রুতামি নাই, শত্রুতামি আছে দে কোরআনর লয়। তহন সাহাবি ইবায় লোকমা দের, হদ্দে ও উমর, তুঁয়ার লয় যদি কোরআনর লয় শত্রুতামি থাহে, তুঁই কোরআনওয়ালা মুহাম্মদরে হইল্লা মাইত্তো যঅদ্দে, তুঁয়ার ঘরর ভিতর কোরআনর তেলাওয়াত চলেদ্দে খবর আছে না? উমরে হদ্দে, আঁর ঘরত কোরআন? কি হস ওডে, রোজা থাইক্কে নাকি? হঅ, না, না, রোজা থাইক্কে দে নয়। তই তুঁয়ার বইন ফাতেমা এবং তুঁয়ার বইনর জামাই ভগ্নিপতি দুনুজন মুসলমান অই গিয়ই, ঘরর ভিতর বই বই আল্লার কোরআনর তেলাওয়াত গরের, সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخوان۔ হদ্দে নাকি? হদ্দে। এত লাগে, ইক্কে ন যা, ঘর ঠিক গর গই। ইক্কে যা। তুই হদ্দে হতা হইয়স দে অইয়ে না? হতা হইয়স দে অইয়ে না? তলোয়ার লই নাকি তরে মারিগে মিত্যে আর। হদ্দে না, আঁরে ন মারিস, আগে চাই আগে। হদ্দে আইচ্ছা, ইত্তার মুহাম্মদ তো ইবার হল্লা ফরে হাইট্টুম, আগে বইনরে শাসন গরি আই। এন হই হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু যাতায়াতর রাস্তাত্তুন চেয়ারা ফিরাই দিয়ে, যাদ্দে আল্লার পয়গাম্বরর হল্লা হাডিবল্লাই গেইয়ে অইদে বইনর ঘর উজু, ইন্দি আল্লার পয়গাম্বরে আল্লার হাঁছে দোয়া গরের, পরওয়ারদেগারে আলম, মক্কার যেদুগ্গুন বড় বড় শক্তিশালী মানুষ আছে, তার মইধ্যে উমর অইয়ে দে অন্যতম। ও আল্লাহ, উমররে ইসলামল্লা কবুল গরি, ইসলামরে এক্কা শক্তিশালী গরি দঅন না। এন হইয়েরে আল্লার পয়গাম্বরে দোয়া গরিগে, আঁরার নবীয়ে দোয়া গরিগে, সাথে সাথে আরশে আজিমর মইধ্যে কবুল অই গিয়ে। সুবহানাল্লাহ। উমর যাদ্দে এবার তলোয়ার লই বইনর ঘরত, এডে যাইয়ে দরজাত থিয়াই, আগদি হতান ফুইন্নে, বইনর দো ভগ্নিপতিয়ে বলে উমর যাদ্দে এ টাইমর মইধ্যে সূরায়ে তাহা তেলাওয়াত গরের। সুবহানাল্লাহ। কি তেলাওয়াত গরের হঅ চাই? সূরায়ে তাহা, তাহা, মা আনজালনা আলাইকাল কুরআনা লিতাশকা, ইল্লা তাযকিরাতাল লিমান ইয়াখশা, তানজিলাম মিম্মান খালাকাল আরদা ওয়াস সামাওয়াতিল উলা, আর রহমানু আলাল আরশি ইস্তাওয়া, লাহু মা ফিস সামাওয়াতি ওয়া মা ফিল আরদি ওয়া মা বাইনাহুমা ওয়া মা তাহতাস সারা, ওয়া ইন তাজহার বিল কওল, ওয়া ইন তাজহার বিল কওল ফাইন্নাহু ইয়ালামুস সিররা ওয়া আখফা। আল্লাহু লা ইলাহা ইল্লা হু, লাহুল আসমাউল হুসনা। ওয়া হাল আতাকা হাদিসু মুসা, ইয রাআ নারান ফাকালা লিআহলিহিম কুসু, ইন্নী আনাস্তু নারা লাআল্লী আতিকুম মিনহা বিকাবাসিন আও আজিদু আলান নারি হুদা। ফালাম্মা আতাহা নুদিয়া ইয়া মুসা, ইন্নী আনা রাব্বুকা ফাখলা' না'লাইক, ইন্নাকা বিল ওয়াদিল মুকাদ্দাসি তুওয়া। المقدس طوى، وأنا اخترتك فاستمع لما يوحى، إنني أنا الله। সূরায়ে ত্বাহা তেলাওয়াত গরের, হযরত উমরে ফুইন্নে। ইয়া দিল ঘামি গিয়ে। দোয়া হিদিন দি রসুলে দোয়া গরি দে। তারফরও বাহাদুর মানুষ তো, সহজে হার মানইন্যা নয়। বাহ্যিক দৃষ্টিতে এক্কা গরি বিরোধিতা দেহার, দরজা খুলি বাইর গিয়ে, বইনে দরজা খুলি, এই, তুই বলে মুসলমান অইয়স? আদা কিন্তু বউত আগে অইয়ে। মানে আর তুই ফুছার ন লস? অত হদিন হামার সাথে ফুছার লই গরি ন ফারে, ফুছার লন ছাড়া গরি ফেলা ফারে। ইন কি লুডুস বাজি হাইতে নাকি কুরবাইন্যা? ফুছার লই রাহা বাদে, ইন ইমান আইন্যে দে, ইয়ান আঁর দায়িত্ব। হদ্দে না, তুই ইমান আনি ন ফারিবি, ইমান ফিরত দিয়া আগে। হদ্দে জান দি ফেলাইত ফারিগিয়ুম, ইমান দি ন ফারিগিয়ুম। সুবহানাল্লাহ। জান বড় নে ইমান বড়? ইমান বড় ন অইবো না? এতাল্লাই হযরত উমরর বইনে হদ্দে, না ভাই, আঁই ইমান দিত ফাইত্তাম নয়। তহন বলে হযরত উমরে অনেক বকাবকি গরিগে, এমনকি গাত আত ফইয্যন্ত তুইল্যে। এরফরও যেঁত্তে বইনে ইমান ছাড়িবল্লাই রাজি নঅর, তহন বলে হযরত উমরে হদ্দে, বইন, যা অইয়ে গেলগই, আঁরে মাফ গরি দিস, তবে তর হাঁছে এক্কান আবদার গরির, আবেদন গরির, আঁই আইস্যি দে ইয়া তরা দুনুজনে তেলাওয়াত গরিগিলি দে, এইল্যা কোরআন হদ্দে ইবাত্তুন, ইবা এক্কা গরি আঁরে দেছ না, আঁই এক্কা ফইত্তাম। বইনে হদ্দে, ভাই, না, না, ইবা অনে এই অবস্থাত ফরিত ফাইত্তা নয়, ইবা ফরিবল্লাই, ইবা ধরিবল্লাই ফবিত্র অওয়া ফরে। কি অওয়া ফরিবো? ফবিত্র অওয়া ফরিবো। আগদি নাম লেহা ফরিবো। ইয়ার ফরে গোসল গরা ফরিবো। উগ্গুয়া অইয়ে দে বাতেনি ফবিত্র, ইমান আনা ফরিবো। আবার আর উগ্গুয়া জাহেরি ফবিত্র, গোসল গরা ফরিবো। ইন গরিয়েরে তই ফারিবা। তো হদ্দে নাম লেহাইবল্লাই হডে যা ফরিবো? হদ্দে নাম লেহাইবল্লাই রসুলর হাঁছে যা ফরিবো। হদ্দে আঁই এনে যাইদ্দে অইবার এডে। তবে ফইলা বাইর অইলাম দে, তলোয়ার লইয়েরে হল্লা রসুলর গুয়া লইবল্লাই। ইয়া ইয়ত আইয়েরে কি ফুনালি দিন আঁরে, ইন ফুনিয়েরে তো আঁই উমরর হল্লা ওয়াজাইয়েরে ইবারে দিয়ে দই মনে হর। সুবহানাল্লাহ। جس وقت عمر لے کے چلے ہاتھ میں شمشیر، جس وقت عمر لے کے چلے ہاتھ میں شمشیر، پاؤں میں عمر کے تھی پڑی کفر کی زنجیر۔ قرآن کی لفظوں میں ہے ایمان کی تاثیر، طٰہٰ کی جو آیات پڑھی ہوگی تفہیم۔ خطاب کے بیٹھے ہوئے یوں صاحب توفیق، اور ہوگی یہ سرکار دو عالم کے بغل گیر۔ হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু বইনর বাড়িত্তুন সুজা তরবারি ঢুকাই ফেলাইয়ে যারগই। সাহাবায়ে কেরাম অল আল্লার পয়গম্বরর চতুর্পাশে পাহারাদারি গরের। সাহাবায়ে কেরাম অলে যেঁত্তে দূরত্তু তাই দেইক্যে, আল্লার পয়গম্বররে অবগত গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, উমর আইয়েদ্দে দেহা যার, আঁরা বেগ্গুন প্রস্তুত প্রতিহত গরিবল্লাই, আঁরা তরবারি লইয়েরে প্রস্তুত, যে হনো মূল্যে আঁরা অনর শরীল মুবারকত উগ্গুয়া আঁচ লাগিতে ন দ্যুম, স্পর্শ গইত্তে ন দ্যুম, প্রয়োজনে জীবন দি ফেলাইয়ুম, আঁরা প্রস্তুত আছি, অনে ভয় ন গরিগন। আল্লার পয়গম্বরে ডাক মারেদ্দে, আমার সাহাবি, তোঁয়ারাত্তুন প্রস্তুত অওয়া ফইত্তো নয়। উমরর আইয়ানিয়ে হদ্দে, উমরে হল্লা নিতো আইয়েদ্দে নয়, দিতো আইয়েদ্দে। সুবহানাল্লাহ। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু আল্লার পয়গম্বরর সামনে আইয়েরে ভদ্র ফোয়ার মতো দুই জান অইয়েরে বই গিয়ই। বইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, বাইর অইলাম দে মক্কাত্তুন, অনর গর্দনা মুবারক হাডিয়েরে কাফেরর আতত তুলি দিয়ুম, 100 লাল উট ফরিস্কার লইয়ুম, কিন্তু মাঝ ফথর মইধ্যে আঁর বইনর ঘরত যাই এমন এক কোরআনর তেলাওয়াত আমি উমরে ফুনিলাম। হুজুর, এহন উমর অনর সামনে হাজির, অনর গোলাম বানাইলন, হল্লা আঁর গুয়া দি ফেলাইয়ুম, শরীলর সমস্ত রক্তবিন্দু বেগ্গিন বিসর্জন দিয়ুম, অনে নবীর মিক্কা চোখ রাঙ্গাই হনিকারে চাইতে ন দ্যুম। সুবহানাল্লাহ। হযরতে উমর রাদিয়াল্লাহু তাআলা হইয়েরে যেঁত্তে নাকি ইসলাম ধর্ম গ্রহণ গরি ফেলাইয়ে, এবার যেঁত্তে নমাজর সময় আইয়ে, মুসলমান অঅলরে আল্লার পয়গাম্বরে হঅদ্দে, ও নমাজ ফরা ফরিবো, বেগ্গুন যার যার গাইত উজু হালাম বানাইয়েরে ঢুকো গই, লুকি লুকি ফরি ফেলো। হযরত উমরে হঅদ্দে, হুজুর এক্কা গরি থিয়ন, নমাজ হঅদ্দে ইয়ান কি? হঅদ্দে ঈমান আননর ফরে সবচেয়ে গুরুত্বপূর্ণ এবাদত অইয়্যে দে নমাজ। তুঁই হডে ফরো দে? হঅদ্দে এনে নিয়ম তো আল্লার ঘরত এডে যদি জমাত সহকারে ফইল্লে তো বেশি ভালা। তবে এহন আঁরা জমাত সহকারে ফরিত ফারির নে, তুঁই তো মাত্র 40 জন মুসলমান, বেগ্গুন যদি আল্লাহু আকবর হই জমাতর মইধ্যে শরিক অই যাইগই, নিয়ত বাঁধি ফেলাই, রুকুত অথবা সইদাত গেলে কাফের অলে বেগ্গুন হাডি ফেলাইলে। এই ডরে মুসলমান হম, দুর্বল, কাফের অল শক্তিশালী, লুকি লুকি ফরির দে। হযরত উমর হঅদ্দে, না, না, সেই দিন এখন আর, ওই দিন, বর্তমানের দিন এখন সেই দিন চলবে না। আগের যুগ এখন নাই, এখন আর নাই, ইন আর অইতো নয়। ই বউত দিন হাইয়ে, ন মাতো। কাফের অলে বউত দিন হাইয়ে, এহন আর ন হউক। দেখেন। سبق پر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ হুজুর, ইন বউত দিন অইয়ে, ইন আর অইতো ন। তই এই মুহূর্তে বেগ্গুন যাইয়েরে আল্লার ঘরর সামনে অনর ইমামতিতে আঁই উমর ফিছদি থাইক্কুম, বেগ্গুনে জমাত সহকারে নামাজ ফইজ্জুম রাজি। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু আল্লার পয়গাম্বররে লই ফিছদি সাহাবায়ে কেরাম অল আছে, হযরত উমর এবং আল্লার পয়গাম্বর সামনে আছে। আঁডি আঁডিয়েরে যারগই, লিল্লাহি তাকবীরর স্লোগান দি দিয়েরে যারগই। কাফের অল বেগ্গুনে দূরত্তু দাঁড়াই চাই থাইক্যে। অদো উমরে, উমররে তো হইলাম দে, শুধু মুহাম্মদর হল্লাউয়া আনিবল্লাই, ইয়া তো দে বেগ্গুন ধরি লই গিয়ের। ইতারা আরো পজিশনত আইয়েরে চার। এত ভিডিও ন আছিল, তা নইলে লাইভ দেহাইতে দেরি। ইতারা বেগ্গুন আইয়েরে চার। যেত্তে নাকি একেবারে হাঁছে আইগিয়ই, কাফের অল বেগ্গুনে চিন্তা গরের দে, কিরে, উমরর আঁডানিয়ে হঅদ্দে ইবা ধরি ন আনের, নিজে গোলামর নান কাঁডের। সুবহানাল্লাহ। উগ্গুয়া মানুষ পুলিশে যদি আসামি ধরি লই যায়, পুলিশর আঁডানিত্তু আসামির আঁডানি বেশ কম অনে ফরিবো না? পুলিশে ইতারে এনগরি ধরিয়েরে থিয়াইয়ে ছবি মারিবল্লাই, তো ইতে থিয়াইয়ে দে এনগরি। আত বাঁধা এক্কেত। আর পুলিশ যদি এনগরি থিয়ায়, আসামি যদি এনগরি থিয়ায়, হাডিবো না? ইতারা ফইলা মনে গরি বেগ্গুন এক ফোঁয়ারে আইয়ের দে, উমরে বেগ্গুনরে ধরি লই যাইয়ের। আর হাঁছে আইস্যে দেহের দে উমর আঁডের দে, হাই, কদম যে রসুলর আগে ন যায়। খুব আদবর সহিত এনগরি আঁডের, কাফের অলে হঅদ্দে কিরে, স্পিকার ঘুরি গেল গই। হারন কি? কিয়ান অইলো? তারফরে এক্কা ফুছার লইয়ে। উমর, তুঁয়ারে তো হইলাম তো শুধু একজনরে ধরি আনিবল্লাই অথবা হল্লা আনিবল্লাই। বেগ্গুন ধরি লই আইস্যো দে না? হযরত উমরে বাঘর মতো গর্জন দিয়েরে হঅদ্দে, এই কাফের মুশরিক, খবরদার, খবরদার। যেই টাইমর মইধ্যে উমর ইয়ত্তুন বাইর অইল, খত্তাবর ফোয়া উমর আছিল, ইবা এহন আর জেল্লাইল্লা উমর নাই, ইবা এক ঢাহদি খত্তাবর ফোয়া, বাঘর মতো গর্জন দেদে উমর, আরেক ঢাহদি ইবা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বডিগার্ড এবং গোলাম। সুবহানাল্লাহ। খবরদার, আজিয়াত্তুন আঁরা জমাত সহকারে এডে নামাজ আদায় গরিয়ুম। আল্লার পয়গাম্বরর ইমামতিতে নামাজ ফরিয়ুম। হনকিয়াত্তু যদি এরে বউঅরে বিধবা বানাইতে মনে হয়, সন্তানরে এতিম বানাইতে মনে হয়, ভাইয়রে যদি ভাইহারা বানাইতে মনে হয়, তাড়াতাড়ি যদি দুনিয়াত্তুন যাইবার খিয়াল থাহে দে অয়, ইক্কা চোখ ফাগাই চাইস, আমি উমর যেতদিন বাঁচি থাইক্কুম, আঁর শরীলর সমস্ত রক্তবিন্দু দিয়েরও আল্লার পয়গাম্বরর শরীলর মইধ্যে হনকিয়ারে টাচ গইত্তো নইদ্দুম। সুবহানাল্লাহ। دنیا عدالت میں تیرے نام رہے گا، فاروق تیرے نام سے اسلام رہے گا، فاروق تیرے نام سے اسلام رہے گا۔ হযরত উমরর মতো এত বড় বাহাদুর ব্যক্তি হনো কেয়াই দমাই ন ফারে, কিন্তু আল্লাহর কোরআনে উমররে এন নরম গরি ফেলাইয়ে দে, হল্লা আইনতো যাদ্দে উমর কোরআন ফুনি হল্লা দিয়া গিয়ে। সুবহানাল্লাহ। কাফের অলে চিন্তা গরেদ্দে, কিরে ওডা, হনো ঢাকা দি কেন ন ফারিস? ইবার কোরআন ইবা কেনে বন্ধ গরিবি? এই আরেক দিন সল্লাত বইস্যে মশওয়ারাত। বইয়েরে ইতারার মইধ্যে উগ্গুয়া বড় কাফের, ইতার নাম অইয়্যে দে নজর ইবনে হারেস। কি? নজর ইবনে, ইতে কাফের অলরে এক্কান বুদ্ধি দিয়ে। হয়তো তোঁয়ারা যদি মুসলমানরে কোরআনত্তুন দূরে সরাইতে চাইলে এক্কান হাম গরো গই। হয়তো কি? হয়তো আঁই মুলকে শামর মইধ্যে ব্যবসার মালপত্তর কিনতো যাই দে, এডে গান বাইদ্য বাজনার কিছু যন্ত্রপাতি বেচা কিনা গরেদ্দে দেক্কি। তোঁয়ারা যদি আঁরে ফুইসা হরি দঅ দে অয়, সাম্মর বারত আঁই ভবিষ্যতে এত্তু কিছু গান বাইদ্য বাজনার যন্ত্রপাতি কিনি আইন্যুম এবং ফাইল্লে এডে বউত জাগার মইধ্যে পোস্টার দেক্কি, মুগান্নিয়া, গায়িকা, গান গইন্যা মাইয়াফুয়া বারাত যাইবো, এইল্লা হইয়্যে দে, এইল্লা বউত পোস্টার দেক্কি। এত্তু দুয়োগ্গা মাইয়াফুয়া আনিয়েরে মুহাম্মদে ইন্দি কোরআনর অনুষ্ঠান গরিবো, কোরআন ফরি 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 ফুনাইবো, আঁরা তার বিফরীতে গানর অনুষ্ঠান গরি গিয়ুম, মানুষ যুন এডে যাইতো চায়, ইতারারে আঁরা এডে বোয়া গরি রাইত থাইবো। ই আঁরার গায়ে আঁরা ঘরত বই বই, ও কোরআন ন উইন্যো, কোরআন ন উইন্যো হইলে ইতারা মানের নে, বিকল্প আরেক্কান ব্যবস্থা গরা ফরিবো। কাফের অলে হদ্দে, তোর তো বুদ্ধি ভালা আছে, তুই হনো চেয়ারম্যান টেয়ারম্যান অবি নি ভবিষ্যতে? ঠিক আছে, এই নজর ইবনে হারেসর নেতৃত্বে মুলকে শামত্তুন গান বাইদ্য বাজনার কিছু যন্ত্রপাতি, এমনকি তফসিরর কিতাবত আইস্যে দে, কিছু গান গইন্যা মাইয়াফুয়া ভাড়া গরিয়েরে মক্কা শরীফত লই আইস্যে। নাউজুবিল্লাহ মিন জালিক। আজি এক্কান মাহফিল অইবো দে, ইয়ান এক্কান ঘোষণা ন দে, আগদি এলান, পাবলিসিটি। কি হইয়্যে? ও, ওই আজিয়ার সিরাতুন নবী সভাত এই অনরা বেগ্গুন আইবান, অমুক অমুক আইয়্যের, সকলের প্রতি দ্বীনি দাওয়াত রইল, দলে দলে যোগদান করে উভয় জাহানের কামিয়াবি নেকি। হয় নে ন হয়? কাফের অলে পাবলিসিটি গরে। কারণ ইন তো কেউ ন জানে, গান বাজনা জানে। পাবলিসিটিত কি হয়? ইতারা হদ্দে, ও মক্কার কাফের মুশরিক অল, নতুন নতুন মুসলমান অইয়্যো দে, বেগ্গুনে ফুনো। মুহাম্মদে তোঁয়ারারে যিন ফুনার, ইন ফুনিলে আমলি জিম্মাদারি মাথার উঅরে আই যাগই। ফুনি বই থাইলে হাম নাই, মানা ফরে। মুহাম্মদে তোঁয়ারারে নূহ পয়গাম্বরর ঘটনা শুনার, মুহাম্মদে তোঁয়ারারে ইব্রাহিম পয়গাম্বরর ঘটনা বর্ণনা গরের, মুহাম্মদে তোঁয়ারারে নামাজ ফইত্তো হর।